এ, তুই নু কিতা? আর আমার লতা তোর আতো কেনে? তুমি কইরায় তুমার লতা। আনছইন লতা খাইতা ফতা। দূর মিয়া, মুখ বন্ধ করো। ওরে বউ, তান লতা তুমি কিতার লাগি আনছো? কুন কারণে আনছো? কিওর ফতা খাইতা? রমজান মাস আইলে একটা রোজা রাখইন না। আমার বাপে তুমার এমরার গুড়ি বেলফো যেহেতু লতা নিছইন, আমি তো লতা দিলাইছি, আমার বাড়িত আমার বাপর লগে চিল্লাইছি। এর বাদে দেখা যায় তুমি গাউত বিচার পাতিরায়, এন্ডা কইরা, এন্ডা কইরা, ই কেনে? ই কেনে বা? আমি কিতা বিচার করছি না নি? আচ্ছা, ও যেমন ধরো, ও যেন গাছ না নি? গাছর মাঝে তো ফাতা না ধরে পানি ধরলে না কেনে? ও হুনো, বেক্কলর মাত হুনো। গাছর মাঝে আবার পানি ধরে? ধুর! না, না, আমারে উত্তর দিল না, ফাতা না ধরে পানি ধরলে না কেনে? আমি একটা জিনিস বুঝলাম না। বেটায় যেছাতা করউক, তুই বাপর বাড়ি কেনে যাইতে কি গো বান্দি? তুই কুন কারণে যাইতে কি, হে? কিতার লাগি যাইতে কি তুই? এই, হে? তেনাই ফুয়া, মনাই, ঠিক আছে, তুই ঠিক, ঠিক। বাপর বেটা গাছো গুটা। হায়রে, হায়রে, অত কষ্ট করি আম আনলাম। 300 গ্রাম অইবো। ও বেটা, ও আব্বা, খাইয়া যা রে বাবু। ও মনাই, মনাই, ও টেনাইচ্ছা। এ! মতই মিয়া। কিতা রে বউ? মতই ভাই দেখি? হয়। কিতা বিষয়? বিষয় কিতা? বিষয় আবার কিতা? সকালকু বেলা গিয়া তুমার বাপে আমার যা লতা আছিল সব লতা তুলিয়া লই আইছইন। লতা তুলিয়া লই আইছইন? হয়, হয়। না বা, আমার বাপে ইলা না কইয়া তুমার লতা তো তুলিয়া আনার কথাও না। কথা না, নাই? না। আমার যেন লতা আনছো তুমার বিশ্বাস অর না। না, না, বিশ্বাস তুমার লতা? হ্যাঁ? এখন বুঝছো নি আমার কথা? তুমার বাপে সকালে গিয়া তুলিয়া আনছইন আমার বিছরাতন লতা। খাইতা আছলা মনে হয় ফতা। কিওর ফতা খাইতা? রমজান মাস আইলে একটা রোজা রাখইন না। এই, এই, মুখ বন্ধ কর, মুখ বন্ধ কর। 100 দিন উঠিয়া কইছি, আমার বাড়িত যদি কুনু মানুষ আয়, তাইলে আমি মাতমু, আমার বাপ আছইন, আমার বাপে মাতবা, তুই বারইতে না। এর বাদে কেনে বারস বে? অউলান স্বভাবো দুষ দিবে তুমরার, হি? তুমরা অউলান স্বভাবো দুষ দিবে। মা চাচি ইতা হিকাইছইন না নি? ইতা হিকাইছইন না যে বেটা মানুষ দেখলে পর্দা করতা, বেটা মানুষর সামনে বেল্লাতি বারইতে না। ওবা মতই ভাই। কও ভাই। তুমি অউ যে আইলা, আইয়া যে উঠিয়া কইরা আমার বাপে তুমার বাড়ি থাকি লতা চুরি করি আনিলছইন। কুনু প্রমাণ আছে? আমার বাপে তো কিনিয়া আনতা পারইন, নাইলে এসার গেছে খুজিয়া আনতা পারইন। আমার দে লতা। প্রমাণ তুমি চাও? অয়। চাও? অয়। যাও, ডাকো তুমার বাপরে। হ্যাঁ? টেনাই মিয়ারে ডাকো, টেনাইচ্ছারে ডাকো, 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 প্রমাণ অইযিবো। এ ডাক দে চাই, তানে ডাক দে। আমি পারতাম না। ডাকো গো বোন, ডাক দেও। ও বা, বাবা কই বা? এ, কিতা অইছে? ও ভাই, আও চাই। কিতা রে? এ, তুই নু কিতা? আর আমার লতা তোর আতো কেনে? তুমি কইরায় তুমার লতা। আনছইন লতা খাইতা ফতা। দূর মিয়া, মুখ বন্ধ করো। ওরে বউ, তান লতা তুমি কিতার লাগি আনছো? কুন কারণে আনছো? এ রে, ইতা কিতা কস? তার লতা করি তার কিতা প্রমাণ আছে? আমি সিরাজর বিছরাত থাকি লতা খুজিয়া আনছি। আর তার বিছরা অইলো কি সিরাজর বিছরার কান্দাত। যুন একসা দুকসা বুলে আইয়া থাকে, তার কইতাম পারতাম না, আল্লায় মাফ করতা, হেও মাফ করতো। লতা চাই গেছার লাগি আমার বাড়িত বিচার লইয়া আইছে। কইতা পারে সাবাস, আমার ফুয়ার গেছে আমারে বাদ বানাইরা। ইতা তামশা করায়নি, বারইয়া যাও মে। মনাই, তুমার বাপে কিন্তু খুব গেরমাইয়ে করি মাতরা। তুমি দেখরায় নি? জিনিসটা বড় অইযিবো, বড় অওয়ার আগে ছোট করো। ও ভাই রে বা, তুমি আর বড়, তুমিও অখনো কিন্তু বেশি মাতরায়। তুমি কিতা বুঝাইতে চাইরায় বড় কইয়া? এ? কিতা বুঝাইতে চাইরায়? হুনো, আঙ্গুল লামাইয়া মাতো। কিতা আঙ্গুল লামাইয়া মাততাম মিয়া? আমি যেহেতু মাততাম বাপর লগে, তুমি এক্সট্রা মাত মাতো কেনে? ওরে বউ, হাছা করি কও চাইন, ই লতা কার গেছ থাকি আনছো, তার বিচার নি? খোদার দুয়াই দি কইরাম, তুই সিরাজরে জিকাইলা, জিকাইলে প্রমাণ পাইবে। ওরে বউ, মিছা মাতিও না। ই লতা কেউ খাইতো নায়। বেটার লতা বেটার আতো গছাইয়া দেও। ও মনাই, পুরা ধর্ম ডাকাতি। তুমার বাপে ধরা খাইছইন। 2 মাস আগে সিরাজ বেটা মারা গেছইন না? ও, মারা গেছইন। তুমি আছলা না আমার লগে জানাজাত? ওই আছলাম তো। তে, ও এখন বুঝছো তুমি, তুমি বুঝো, আমি মান ইজ্জত আর কিচ্ছু রাখলা না বাবা। মান ইজ্জত আর কুনু কিচ্ছু রাখলা না তুমি গাউত। ধরো ভাই তুমার লতা। তুমার বাড়িত গিয়া খাও, কোথায় যাও। ঠিক আছে নি আমার কথা? দিলাইলে নি তার লতা, আইয়া হুনাইলো বড় বড় কথা। ও বাবা রে, গেছা লতা, আটটা আটটা যায় কলিকাতা, বুঝছো নি? ওবা, সাফ সুফা কথা কইয়া দে। তুমার বাপরে কইবায়, আমার বাড়ির কান্দা কাছা যেন আর যাইন না। সাফ! একটা ডায়লগ দিয়া গেলাম, মনো রাখিও খালি ডায়লগটা, বুঝছো? লাস্ট। কিতা বা? তুমি আর কিতা করতায়? ওলান ঘাটে ঘাটে, গ্রামো, অনো, হনো, হাটে, বাজারে, সব জাগাত কিতা বেইজ্জতি করাইতায়? তোরে বেইজ্জতি করাইতাম কিতা? আমার কথা অইলো গিয়া, আমি যেন একটা জিনিস ঘরো থইলাম, ই জিনিসটা বারইয়া আইলো, কে দিলো বার করিয়া? কেনে? আমি দিছি। মাই গো মাই, চুরর মার বড় গলা। অইছে রে বা, সোনার বেশি মাতিও না। আমি তুমারে 100 দিন উঠিয়া কইছি, গাউর এনর অতা, এনর অতা তুমি আনতায় না বাড়ির মাঝে। আমি কিতা তুমারে খাওয়াইরাম না, না উপাসে মাররাম তুমারে? কিতার লাগি? ইতা কুন কারণে আনো? ও বেটা পুত মনাই, আমি আনতাম চাইলাম, আমার আতে টানিয়া আনিলায়। ও আ, তখন দেখবা কিতা করি আমি, বুঝছো? দেখবা কিতা করি। ইয়ার্কি মারার জাগা পাইরা। ও নষ্টর মূল অইলো ও বেটি অগু। ও বেটি অগু আনায় আমার ঘরো আগুন লাগছে। ও মনাই, মনাই রে। আরে বা, চা খাওয়াইয়া, চা লইছি আমি। যাও, তুমার চা তুমি খাওগি যাও। এ রে ভাই যাও, আর চেনাই মেয়ে খাইতে নাই ঘরে কুন্তা। ও লতা, লতায় আমারে টানের রে। বাবা, ই জারি মারি তাইরে দিলা কেনে? তাই যেহেতু কইলো চা খাইতা, জারি মারি দিলা কেনে? ইবাদি গাউর মানষরে উঠিয়া গিয়া কও, আমার বউ কুনু কিছু দেয় না, কুনু কিছু খাওয়ায় না। ই জারি মারলা কেনে? ই তুমার সামনে তুমার হুয়াগো উঠতে করি আমারে ডাকিয়া চার কথা কইছে। আর না তুমার বউ আমার লগে অত্যাচার করে, তুমি জানো নি? ও, আস্তা গাউর মানষরে তা হুনাইরায়। মান ইজ্জত আমরা মাররা, যাও, টপ মারি যাও ঘরো। না, না, তুমি ঠেলাইর ফুয়া মনাই নি না আমি মনাই, অখান কও। অইছে রে বাবা, যাও ঘরো যাও। যাও ঘরো যাও। ঘরো যাইতাম। ও চা খাও গিয়া যাও। দেখি ওরে বন্ধ। ইয়া রে বাবা, ইয়া রে বাবা, দুদিন আগে আরো দেড় হাত লাম্বা অইতা। কিতা না করলায় অনে, হি? ছি, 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 ছি। ইয়া মালিক, ইয়া এলাহি। ও দেখরা নি মামুজি? দেখরাম, লতার আটা। আচ্ছা, বেচতে নি, বেচতে নি? 20 টেকা অইলে আমারে দিলা, ইছা মাছ কিনি আনমুনে বাজার থাকি, 50 টেকার খাইলিমুনে রান্দিয়া, কিতা অইছে? শেষ নি তুমার মাত? কিতা? বেচার মাত কইয়ার না। তে? ও যেন মনাইর বাপ, ঠেনাই মিয়া। ঠেনাই মিয়া? আমার বাড়িত গেছে। আচ্ছা। গিয়া আমার সব লতা তুলিয়া লইয়া যায়গি। কেনে? আজকু তাইনের আতে নাতে বাড়িত তনে গিয়া ধইরা লতাগুন লইয়া আইয়ার মামুজি। বুঝছো, ওলা সাতার আমারে। না, বেটার ই খাইজলত গেল না রে, জীবনটা ভর খালি ও পড়ি গেছে দুকসা, দেখ 25 টেকা পড়ি গেছে। পড়তা নাই, মতই মিয়ার চউখো ফাঁকি দিতা পারতা নায়, বুঝছো? খাইজলতটা বদলাইতে পারলো না বেটায়। বেটার ফুয়া যে মনাই, মনাই মিয়ায় পারে না বেটার খাইছলত বদলাইতো। আমি মতইয়ে কিলা বদলাইমু? হোজাই, ইটা বেটার পুরানা খাইছলত। ঠিক কইছস ভাইগনা, একবারে সঠিক কথা কইছস। বেটার এই খাইছলত মনে অয় ছাড়তো পারতো না। বেটার ফুয়া মনাইয়ে আর কি। মনাইয়ে বিয়া করাইয়া দিছি হকলে মিলিয়া, আমিও মনে করো হকলতা করিয়া দিছি আর কি। বিয়া শাদি করাইলাম বুলে দেখি দে বউ আওয়ার পরে ফুয়ার বউর শরমে নি কুন্তা অতা ছাড়ে বেখাইছলতি বালা। অউ ফুয়ার হউর বাড়ির মাইনষেও আমারে মাঝে মাঝে পাইলে বিচার দেইন। কইন, "ও বা, অউ দামান্দর বাফর ই খাইছলত কেনে, এই বেখাইছলতি কেনে? ইতা ছাড়ে না কেনে বেটা?" মামুজি, ইতা বেটার রক্তর লগে মিশি গেছে, বুঝছো নি? আমের সিজন অইলে আম গাছ তন গিয়া আম আইন না। অউ কাঠল এটা, কাঁচা কাঠলটা পাইরা আনিছে। অমুকের অমুক আনিবো, অমুকের অমুকটা আনিবো, বুঝছো নি? বেটার ফুয়া খাবায় না বেটারে, খাবায় না নি বা? হ্যাঁ? খাওয়াইতো না কেনে? ওরে বউ, মাততে মাততে তো দেখা যার বাক্কা মাতিল যায়। ও, অখান থাকি হুনি হুনি আইরাম। আমার বাফে তুমার এমরার গুড়ি বেলফো যেহেতু লতা নিছইন, আমি তো লতা দিলাইছি, আমার বাড়িত আমার বাফর লগে চিল্লাইছি। এর বাদে দেখা যায় তুমি গাউত বিচার পাতিরায়, এন্ডা কইরা, এন্ডা কইরা, ই কেনে, ই কেনে বা? আমি কিতা বিচার করছি না নি? কিতা বা? ভাইগনা, বেটায় যুদি ইখান সমাধান করিয়া দিলাইলো, তে তুমি মামুজির গেছে কেনে আইলা? বেটা আমার আরো গার্জিয়ান মামুজি। ও মিয়া, বেটা তুমার একলা নি, মার ভাই মামুজি না, আস্তা গাউর মামুজি, হ্যাঁ? আমি যেহেতু আনি তুমারে উঠিয়া বুঝাইয়া কইলাম রে ভাই, আমার বাফে যে জিনিসটা আনছইন, অউ লতা তুমি লইয়া যাওগি, আর জীবন জিন্দেগি ইতা করতা না, তুমার বাড়ির কান্দা কাছে আমার বাফ যাইতা নায়। এর বাদে কেনে তুমি এন্ডে এন্ডে ইতা কও, হ্যাঁ? কুন কারণে আমার মান ইজ্জত মারায় না কিতা? অইছে রে বা মনাই, বেটার এক জিনিস ক্ষতি অইছে, বেটায় কইলিছে বালা মামুজি হিসাবে আমার গেছে আনিয়া। আচ্ছা, আমার একটা কথা, তুমার বাফরে কেনে কও না ইখান বুঝাইয়া? বুলে এন আম, হেন ডুগি, হেন লতা, হেন শাক, অউ ইতা তুলার খাইছলত বাদ দিতা। ইখান কইতে পারো না নি বুঝাইয়া? না মামুজি, হেইটার প্রতিবাদ করবো কিলা? অউ যেন তার বাফে লতা আজকে নিলা নে, অউ লতা দিয়া ভাত খাইলো না, তার বউয়ে খাইলো না, বুঝছো নি কিতা? হেই তার বাফরে প্রশ্রয় দিয়া মাথাত তুলছে, ইতা বিচার আচারে হুনে না, ই তুমার সামনে এমনে মাতের, ইটা অইলো মুখের মাত তার খালি। যাও রে দুখ, যাও রে দুখ, মনে অলান কইরা মামুজি হুনলা নি হে বেটার মাত? হে বেটার মাত হুনিয়া তো মনে চার তিন চার খান দিলাইতাম, কিন্তু মামুজি তুমি চকুর সামনে অতার লাগি কিন্তু দিরাম না। ও বা মামুজি, হে বেটায় যখন আমার বাড়িত গেলো, গিয়া খালি গিয়া লতা একারে তা ফুরাইতে পারছে না। আমার বউয়ে গৌড় থাকি আনিয়া বুঝছো নি সারা লতার আটি দিলাইছে। আমার বউয়ে দিলাইছে, তাইলে তো বেজাল শেষ। এর বাদে হে দেখা যায় এন্ডে কর, এন্ডে কর, এন্ডে কর, এন্ডে কর, বুঝছো নি? আমার বাফ বুড়া মানুষ, মুরব্বি মানুষ, বেটার আগর খাইছলত পাল্টাইতে পারের না। শেষ নি? শেষ। তে রাখ রে বা মনাই। বেটায় কিবা বেটার একটা জিনিস ক্ষতি অইছে, আবেগে মামুজির গেছে কইলি। খালি তো তুমার গেছে নায়। এই। ও তো লসই বেটার বউর গেছে কই আইছে। আচ্ছা, ই কউক দে, বেটি আমার এরা ভাইয়া সমাধান করতা পারতা নায়। সমাধান করতে অইলে মামুজিয়ে করতে অইবো। আচ্ছা, কও। অখন তোর বাফরে বালা করি অতা বুঝাইয়া কও। গাউর মাইনষর যে হবাড়িত কুড়ি দেইন, হবাড়িত টুক দেইন, ইতা করা ঠিক নায়। মাইনষর ওবা। তোমরার ইজ্জত সম্মান থাকবো নি? আমি তো আমার বাবারে তো বুঝাইয়া কইরা, আমার বাবায় হেদিনও আমারে উঠিয়া কইরা, রাগসুগ করিয়া কইরা, হুনো, পাকিস্তানি যেটুকু আনি, দেশো আনি হামলা করছে, তখন আমারে পাকিস্তানে ঠিক করতে পারছে না। আমি হউটে নাই মিয়া, আর তুমি এখন আইছো এইন আর হেন দিয়া আমারে ঠিক করি দিতায়। অখন কত সাল? অখন তো 2026। তে 2026 আইয়া পাকিস্তানর গপ করলে চলবো নি? না, চলতো না, ইখান তো বুঝানি যায় না বা। আচ্ছা, যা বাপরে বুঝাই বালা করি। আচ্ছা, হুনো বা, ভাইগনা। মামুজি, আর কিতা হুনতাম? আর তুমি কিতা হুনাইবায়? হুনো, আমার যে লতা পাওয়ার পাইলিছি রে বাবা, তারে কও, তার বাপরে ঠিক করতো, নাইলে বেইজ্জতি অইবো। হে অইবো, তার বাপও বেইজ্জতি অইবা। আমি আমার যাইয়ার গি, যেতা কওয়ার কইলিছি, যেতা পাওয়ার পাইলিছি আমি। আচ্ছা রে বা, অখন তো লতা পাইলিছস না? অয় রে বাবা, অখন পাইলিছি। যা, ভবিষ্যতে যে কুনতা অয় তে মামুজিরে, মানে মামুজিরে জানাইস আর কি, যা গি। জানাইমুনে, আচ্ছা, জানাইমুনে। যা, যা। কিতা, কিবা কিতা? আল্লাহ, সব বেদিশা অকলে মামুজি। মনাই রে। কিতা বা? আমি একটা জ্বালার মাঝে আছি। ওই যে তুমারে যেন বিয়া করাইছি, মানে তুমার হউর বাড়ি। অন থাকিও আমার গেছে মোটামুটি কানাঘুষা বিচার আচার আইছে। না, ইন থাকি বিচার আবার কথা। মানে তুমার বাপর ব্যাপারে আর কি। তুমার বাপর এ খাইছলতে খালি আমরা অতিষ্ঠ নায়, তুমার হউর বাড়ির মানুষও অতিষ্ঠ। একটু কইয়া সামনে করো, একটু সাবধান করো ইতা। হুনো মামুজি, তুমারে এখান কথা কই। কিতা? বাবারে পাইলে তুমি উঠিয়া কইবা, হুনো, ঘরো নয়া ফুয়ার বউ। আর ফুয়াও শিয়ান অইছে। এর বাদে তুমি যদি ইতা করো, আত লাবড়াবড়ি করো, তাইলে তুমার ফুয়া ডাইরেক্ট আমারে ডিক্লিয়ার এখান কথা কইছে, এ তার বউ লইয়া ডাইরেক্ট যাইবো গি ঢাকা মোহাম্মদপুর। দূর, দূর, দূর। কিতা অইছে মিয়া? হেনু কিতা করতে? রিস্কা চালাইমু। রিস্কা চালাইয়া তুই খাইবে না তোর বউরে খাওয়াইবে? এনে, ও সোনার মাই, ও চাও, কুকিজি আনি মোহাম্মদপুর রিস্কা চালাইয়া। ও দেখো ফুপ্পারা অনো জমিন মন কিনি ফালাইছে, অনো বাড়ি বানায়। তান কপালো চান লাগছে তো, এর লাগি তুমার কপালো লাগের না। ভাইয়া, হুনো মামুজি। ইতা কুবুদ্ধি বাতাতেই বাদ দে। ইতা জ্বালানো আর মান ইজ্জত মরিয়ানো আমার আর গাঁওত টিকা যার না, বুঝছো নি? যাইতে নি, ওবা যাইতে নি। যাইবো নি? হ্যাঁ। বুঝছো নি? ও আমার বউ কইছিলাম। এ, চুরি করতে জানি বিয়া দিলাম। হুনরাম বিয়াইয়ে বুলে ভিতরে চুরি করো। চুরি নায়, চুরি নায়। ইগু অইলো পুরানা খাইছলত। মাইজি, আ মাইজি, মাইজি গো, আমার একটা প্রশ্নর উত্তর দেও চাই। কইবায় নি, উত্তর দিবায় নি? ও কিতা? আচ্ছা, ও যেমন ধরো, ও যেন গাছ নানি। গাছর মাঝে তো পাতা না ধরে পানি ধরলো না কেনে? ও ন বেয়াক্কলর মাত ন। গাছর মাঝে আবার পানি ধরে। ধুর। না, না, আমারে উত্তর দিল না, পাতা না ধরে পানি ধরলো না কেনে? মাইও না। ইটা জরুরি মাত মাতরাম বেটা। ভাগ্য সোনার মাই দেখরায় নি। তান তানর মাত জরুরি, আর আমি যেন একটা প্রশ্ন করলাম, আমার জানার ইচ্ছা থাকে। আমার কথার কুনু গুরুত্বও নাই, আমার কথার কুনু দরকারও নাই তান তানর গেছে। ও মাই গো মাই, তান কথার গুরুত্ব দিতা না। তুই যে এখন প্রশ্ন করস, ইতা প্রশ্নর উত্তর কুনু আগা গুড়ি কুনতা আছে নি? ও সোনারি, ওই, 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 দেখরায় নি? আমার মাতর বুলে আগা গুড়ি নাই। গাছর আগা আছে, গুড়ি আছে। আসলে আমার মাতর কুনু গুরুত্বও নাই তুমার তান গেছে। বাবা রে ফুত রে, তুমি সুন্দর করি মাততায়, তুমার মাতর উত্তর দিলাম অনে। তুমার তো মাতর কুনু আগা গুড়িও নাই রে ফুত। আচ্ছা বুঝলাম, আমার ই মাতর আগা গুড়ি কুনতাও নাই। আমারে আরেকটা প্রশ্নর উত্তর দেও চাই। ওই যে বড়াইফারে বিয়া দিলায়, দিয়া আরেক বাড়ি পাঠাই দিলায়। অখন আমারে বিয়া দিয়া কিতা আরেক বাড়ি পাঠাইবায় নি? দূর বেয়াক্কলর বেয়াক্কল। কেনে? তোরে বিয়া দিয়া আরেক বাড়ি পাঠাইতাম নি? তোরে বিয়া দিয়া বউ ঘরো আনতাম। কো মাই, কো মাই, দেখরায় নি, আমার কথার কুনু গুরুত্বও নাই। আমার প্রশ্নর কুনু উত্তর তুমি জানি দিতায় না। আমি বুঝিলাইছি রে সোনা। আমার লাগি তুমার তানর মায়াও নাই, সব মায়া তুমার তানর ফেসির লাগি। এই, তোর অগুতারে ক, মুখখানতা বন্ধ করতো। এমনেউ ফুড়ি এগুর যন্ত্রণায় আর বিচার আচার হুনতে হুনতে আমার আর জানে জারের না। ও বেটা আফজল, যা রে বাবা গিয়া বাড়ি গিয়া খেলাইয়া আয় গিয়া। মায়ে সব কথার উত্তর তোরে রাইত দিমুনে। আচ্ছা বাদ দেও, তুমি তাইলে আমার প্রশ্নর উত্তর দিতায় না। আচ্ছা বাবা, তুমার গেছে আমার একটা প্রশ্ন, উত্তর দিবায় নি? আচ্ছা ক। ওই যে তুমি পাঞ্জাবি ফিনছো, মাফলার ফিনছো, লুঙ্গি ফিনছো না নি? ইগু না ফিনতে তুমি আমার লাখান হাফ প্যান্ট নাইলে মাইজির লাখান শাড়ি ফিনতে না কেনে? মাথা সুন্দর লাগবো। এই। না, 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 না। আচ্ছা, ইগু মাত বাদ দেও। অখন বিয়ার গেলা কিতা করা যায়, অখান মাতো। ও, কেনে অইছো? কিতা, এনো কিতা? লতা তুলাত লাগি গেলে না কিতা? হ্যাঁ? দূর খরাপর খরাপ। আমি লতা তুলতাম কেনে, বুঝো না নি? আমারে অনো জুকে ধরিলিছে। ও এগু ছুটাইতাম চাইরাম, দেখরাম কেনে ধরছে। অখন তোর সামনে আমি তুলাইতাম। অইছে, আমারে বুঝানিত আইও না। হকলতাউ বুঝি। এক আটা তো রাখতায় পারছো না লতা। আরো কাটা তুলাত আইছো। ও গুলাম বাইচ্চা, কারে কিতা কইরায়? কেন এক কাটা রাখছি, আরেক কাটার ব্যবস্থা করতাম? খাউজাইবার জাগা পাইরায় না, যেনো খাউজাইলে লাভ অইবো, হবায় গিয়া খাউজাও। ভাইসাব রে বা ভাইসাব, তুমার লগে মাতিয়া কুনুগে পারছইন না, আর আমি মামুজিও পারতাম নায়। কতিবেল আগে তুমার বিচার অখান সমাধান করিয়া আইলাম, লতার বিচার। অখন আবার লাগি গেলায় কুন শরমে আইয়া লতা চুরিত? ও বাবা রে, পুত রে, তুই আমার উপরে কিতার লাগি আন্তাজি তকমত তুলরে? আমি লতা তুলাত লাগছি না বে, আমারে জুকে ধরিলছে। অউ খাউজার, আমি লঙ্গি খান তুলা দিয়া খাউজাইতাম চাইরাম। অউখানো শান্তি দিরে না, ইতা করো কেনে? টেনাই ভাইসাব, একটা কথা হুনো। চুরে আগে নায় হিকে, এর বাদে চুরি করে। আচ্ছা, যাই হোক, তুমারে আমি ইখান কইরাম না। কইরাম, অতা খাইছলত বাদ দেও, কারণ ফুয়ারে বিয়া করাইছো, তারও আত্মীয় স্বজন আছে, হউর বাড়ি আছে, হেরা হুনলে কিতা কইবা, আর মোটামুটি হুনিও লাইছে। ও গুলাম বাইচ্চা, তুমার মনো অয় নি আমি চুর? আর আমার কিতা মান সম্মান যাইতো? এই, আমারে চুরিত ধরছত নি? আরে বা ভাইসাব, আমি তো তুমারে ডাইরেক্টলি কইরাম না, একটা উদাহরণ দিলাম আর কি। অখন বয়স অইছে না নি তুমার, মরবার সময় আইছে, এক পাও কয়বরো গেছে। অখন ইতা খাইছলত বাদ দেও, নামাজ কালাম পড়ো, গাঁওর মানষর লগে মিশো, সুন্দরভাবে রুজি রোজগার করতে পারলে করো, নাইলে ফুয়ায় খাওয়াইবো নে। ফুয়ায় তো অখন বালা জাগাত বিয়া দিছে। হুনো, ইখান তুমার বদনাম অইবো। বদনাম মোটামুটি হারা গাঁওয়ে করের অখন তুমার যে আত লাড়ানির অভ্যাস আছে। এরে আতর আলী, হুনো, তুমারে এখান কথা কইরাম, আমার উপরে আন্তাজি তুমি তকমত তুলিও না, না কইলাম, ই গাঁওর মাঝে বসত বাড়ি করতায় পারতায় না। ভাইসাব রে বা, ফট্টারি নানি, ব্লাড প্রেশার উপরেদি উঠাইও না, বুঝছো নি? আত লাড়ালাড়ির অভ্যাস কমাও, ইতা খাইছলত বাদ দেও রে বা। আইচ্ছা রে বা, বুঝিলাইছি, কমাইলিমু নে, বুঝছত নি? ইতা মাইনষর লগে মাতিস না। আইচ্ছা যাও, মাইনষর লগে মাতা উতা, ইতা আমার সময় নাই, অত সময় নাই। আর হুনো, ইতা বাদ দিলাও, ফুয়ার সম্মান, তুমার সম্মান, তা বজায় রাখিও। আমি যাইগি, কাম আছে আমার। আইচ্ছা, বুঝছো নি? বালা মতো থাকিও। যাও। বুঝছো নি? তুমি যাও। আইচ্ছা। কিতা? না, ও জুকে ধরছি নাকি দেখরাম। না, ইরবার লাগি গেছো আত লাড়ালাড়ি। না রে বা পুত, কইলে যাও। যাইরাম। যাও, ও ভাই, যাও, বাড়ি যাও। বাড়ি যাও রে বা। ইটা লইয়া বিদায় করা লাগে নি? ইয়া মাবুদ, ইয়া মাবুদ। আমল যায় না দইলে, আর খাইছলত যায় না মইলে। মাইনষে যে কইন, এমনে কইন। ইয়া আল্লাহ, ইয়া আল্লাহ। ই বেটা, ই খাইছলত ছাড়তো কোন দিন? তোমার কথা তুমি খাও। ডেইলি আমার লাগি লইয়াও, লতা লইয়াও, কচু শাক লইয়াও, এলামচি শাক লইয়াও, দেউরি বিচি লইয়াও, ফরসি বিচি। ইতা আমি খাইতে খাইতে আর ভালা লাগে না আমার। মাছ গোস্ত চোখো দেখো না নি তুমি? আরে আল্লাহ, ইতা তো পুষ্টি, পুষ্টিকর খানি। এই যে কচু আনি, লতা আনি, কিতার লাগি? পুষ্টি, পুষ্টি তো খাইয়া খাইয়া তুমি ওলা স্বাস্থ্য অইরায়, পুষ্টি বানাইরায়। এরে বা হুনো, আমার তো পুষ্টি বাড়াইবার দরকার নাই। যতখান আছি, আলহামদুলিল্লাহ, ভালা আছি। অয়, অয়, খাইয়া খাইয়া তো তুমার খালি স্বাস্থ্যর, বুঝছো নি? আর মতই মিয়ার কমের, বুঝছো, লেচু গাছ কাটাইরাম। আর লতা ইগু তুকাই আনছি না। আমরার উত্তরের বিছরা জানে, বিছরাতন তুলিয়া আনছি রে গো লতা, তরতাজা লতা। কিতা কইলায়? তুলিয়া আনছো? এরে বা হুনো, তুমি তুলিয়া আনছো না। আর অগিয়ে লতা তুলিয়া বাড়িত লইয়া গেছে, হগুর গেছ তনে আনিয়া অখন আমারে বুঝ দিরায়, রানী। মাই গো সোনা মাই, তাই দেখি সবতা জানে বা সোনা। বেটায় আমার বিছরাতন লতা তুলিলে, তুলিয়া বেটার বাড়িত নে। না তুই সাথ দিছস, হ্যাঁ? আমি কষ্ট মষ্ট করি আনলাম, মানে বেটার পক্ষ লইয়া মাতরে তুই। এই, সবতা তুই জানস, জানিয়া আমার লগে বেজাল করে, নেই নি? কিতা কইলে? আমি সাথ দিছি? এরে বা হুনো, আমি সাথ দিছি না। বেটায় বিছরাতন লতা তুলিয়া বেটায় বাড়িত লইয়া গেছে, নিছে হকলটি লইয়া যাউক গি, ভালা অইছে নি? আর নাইলে হারা বছর লতা খাওয়া লাগলো অনে। হারা বছর লতা খাওয়া লাগলো নি? মাইনষে আফসোস করে লন্ডন তনি। এই যে আমার ফুফু, লন্ডন তনি বেটির হাহাকার করে, এই লতা, ইছা মাছ, বুঝছো? কাটলর বিচি দি খাইতা। আমরা পাইয়া তো না আইলাম, কি মজার জিনিস, এ? পায়নি মানষে ইতা, লতা, ইছা মাছ। এরে বা হুনো, হিকান অইছে লন্ডন, আর ইকান অইছে বাংলাদেশ, বুঝছো নি? লন্ডন মাইনষে পাইরা না, গতিকে খাইরা। এই ইছা মাছ কাটল বিচি আর লতা দি রান্দিয়া খাইলে কত মজা লাগে, বুঝবায় কিতা তুমি? কিতা বুঝবায়? এ হে, আমার সন্দেহ লাগের। এই যে টেনাই মিয়া, আমার বাড়ির লতা নাই, কাটল নাই, সফরি নাই, সবতা তুমি পাচার করো, বুঝছি আমি অতদিনে, বেটার পক্ষ লইয়া মাতরায়। এরে রে, ও বা হুনো, মুখ সামলাইয়া মাতো, উল্টা পাল্টা মাত মাতিও না। ফিটে টানের নি, কদিন তো ফিটা খাইছো না, ও ফিটা খাইতা করিয়া ফিটে টানের। কিতা কইলি? আমার বাড়িত থাকরে, আমি কষ্ট করি রুজি করি তোরে খাওয়াইরাম, আর লম্বা লম্বা মাতরে, হ্যাঁ? এই, কিতা করতায়? কিতা করতায়? কিতা করতাম কার লগে শিয়ানা দেখো? কার লগে শিয়ানা দেখো? কার লগে শিয়ানা দেখো? কার লগে শিয়ানা দেখো? এই, এই, ইতা বালা না রে। জামাইর অভিশাপ লাগবো। জইল্লা ফুইরা তুই ছারখার অই যিবে। যা, যা, লতা উতার কিতা করতাম আমি? যা, এই, হুন। এমন এক উমতালি উমতালিয়া। কই বে? ওই! নাই, কারে ডাকতা? তাই হুনের না, হুনিয়াও কিবা জুয়াব দের না। এ সুমনা। কিতা অইছে? বাড়িত এদিকে হাউকাউকি শুরু করিলিছো। হাউকাউকির দিন নানি তুমার শেষ। তুমার বাপে যেতা শুরু করছইন নানি, ইতা আর বালা লাগের না। মান সম্মান লইয়া নানি টানাটানি পড়বো। আমার বাপর গেছে বিচার গেছে, বুঝছো নি? তুমার বাপে যেতা লাগাইছইন, আমার ইতা সইজ্য অর না, আমি একটা সিদ্ধান্ত নিমু। দেখরায় নি বাহি, দেখরায় নি। আমার তুতা পাখি দেখা যায় মুখ ফুটি গেছে। তুমারও খাই খাইছলত তুমার বালা লাগে না, বুঝছো? আমার খাই খাইছলত বালা না মানে? আমি আবার কিতা করছি? জানোস না তুই কিতা করছস, হে? মতই আইয়া খালি লতা খুজতে দেরি অইছে, তুই বার করি বেল্লাতে দিতে দেরি অইছে না, বুঝছস নি, হে? তুই যুদি না দিয়া আমারে যুদি কইতে উঠিয়া, এরে, ওই দেখো কার তুমার বাপে লতা আনিয়া ঘরো থইছইন। তাইলে দেখলো নে আমি নিরিবিলি গুতা শেষ করিলাম নে। অউ যে মতর সামনে যে আমার মান ইজ্জত মারলে, আমার বাপর মান ইজ্জত মারলে, ইতা কিতা ঠিক করছস নি তুই, হে? ও সোনার মাই, তানর মাতে বুঝা যার নানি, তানর বাপে ইতা নতুন কররা। হুনো, তুমার বাপে নানি এইনর লতা, এইনর আম, এইনর হতা হতা কততা চুরি কইরা লইয়া ঘরো আইন। তুমি তো যে সুন্দর করি খাও, কই তুমার বাপরে দেখি একটা দিন কইলায় না কেনে চুরি করিয়া আনো ইতা? যা গো সুমনা বেগম ফুতফুতি, খালি বউ অইয়া ঠেকাইছস, নাইলে বগলি শট মারি আনি দম কুম্বাদি বার করলাম নে, নিজে কইতে পারলে না নে। এই, আমার বাপে কই থাকি চুরি করি লইয়া আইন, না মাগনা লইয়া আইন, না টেকা দি লইয়া আইন, লেচু, আম, কাঠল, লতা, এই সেই, আমি তো জানি না। আমায় যুদি তানরে জিকাই, "ও বা, ইতা পাইলা কই?" ইতারে ফুত বাজার থাকি কিনিয়া আনছি। বস শেষ, আমি অত খাইরাম। আমি জানি নি, কেগুর জিনিস লইয়া আইরা, তাইন ঘরর মাঝে আনিয়া আমারে খাওয়াইরা। আমি যুদি জানতাম, তাইলে তো খাইলাম না অনে। জানো, জানো, সবতাউ জানো। না জানার ভান কররায়। সব সময় তো খাইরায়। অতা খাওয়াইয়াও তো তুমার বাপে তুমারে বড় করছে। ইয়া মালিক, জানো, আমার পাওর জুতা লইতাম, আতো লইয়া বালা টিকে কয় একটা দিলাইতাম, বালা টিকে দিলাইতাম। ওই, ওই, তোর বউয়ে বেশি মাতে রে বউ। ওবা, তুমার আতো কিতা? আব্বায় বাজার থাকি নানি টাটকা আম লইয়া আইছি। এ? টাটকা আম। বাজার থাকি টাটকা আম লইয়া আইছো না কুনুগুর গাছ থাকি পাড়িয়া লইয়া আইছো, কুনটা বিশ্বাস করতাম? দেখোস না কেনে, দেখ, বালা করি দেখ। ওবা, হ্যাঁ? অউ লাগের কুয়াশ পড়ের, বুঝছো নি? আমারে হাছা করি কও চাই। আম কিতা কিনিয়া আনছো বাজার থাকি, না কুনুগুর গাছ থাকি চুরি করি আনছো, কুনটা? দূর বেটা, তোর মনে অয় নি বাপে চুরি করি তোরে খাবাইমু? আমি লইয়া আইছি। তুমি তো লইয়া লইয়া কইয়াও আমারে খাওয়াও, এর বাদে দেখা যায় অগুর বাড়ির অতা, অগুর বাড়ির অতা আমারে খাওয়াই যায়। চুরি করি আনো, এর বাদে বউয়ে বেইজ্জত করে, গাঁওয়ালায় বেইজ্জত করে। তোর বেটিয়ে বেশি মাতে। গাঁওয়ালায় আমার লগে লাগছইন লাট অইয়া। আমার কিনা জিনিস কেনে আমারে চুরির কথা কইতো? খাও, খাও, বলাইয়া খাও। হারা জীবন খাইয়া আইছো, এখন নাটক করিও না। এ বান্দি, তুই আর তুতা বাড়ি আইস না। তোরে কইছি তুতা বাড়ি আইতে? তুতা তোরে কইছি বাড়ি আইতে? আরে বউ, দেখলাম কিন্তু। ও দেখ রে। মেলো। বত পড়ি যিবো। দেখ। গুন যেন থাকি আনছো, কুনু আগলোত নিয়া থই দেও। বালা মুখে কইরাম, অগুন নিয়া আগলোত থই দেও, মনাই মিয়ার মগজ করিও না গরম বাবা তুমি, বুঝছো নি? নাইলে আমার বউর কাছে পাইলিবায় শরম, কিতা কই দিমু। ও তুমি সকাল কুবেলা কিতা করছো? ফজরর নামাজো গেলা, নামাজ পড়িয়া আইতে সময় লইয়া আইলা লতা এক আটা। ই আটা আনিয়া কইলা কিতা? ও ফুবর বাড়ি থাকি তুমি কিনিয়া আনছো, বাদে দেখা যায় মতই আইসা আইসা উঠিয়া কয় তারার বাড়ি থাকি তুমি লতা চুরি করিয়া আনিছো। ইখানে বাইতে কিতা লাগাইছো? আমি কিতা মান ইজ্জত লইয়া থাকতে পারতাম নি গাঁও? এ? আর মান ইজ্জত রইলো কই? সকালে এগু বিচার লইয়া, বিকালে এগু বিচার লইয়া, রাইতে এগু বিচার লইয়া, শান্তি মতো ঘুমাইতাম পারতাম না, হে? তুমরার তো বাপ পুতর এক খাইছলত বুঝা যার। দেখরায় নি বা, ঘরর বউয়ে দের পয়সার আমারে দাম ইজ্জত দের নি। আগে কিন্তু তাই আমার চউখ বিরিঙ্গুর লগে ডরাইতো, অখন কিন্তু তাইর ডর ভাঙ্গি গেছে, একমাত্র তুমার লাগি, বুঝছো নি? কিলান চাইরো চউখে চাইয়া কিলান শব্দ ছাড়ের তাই। আমারে ঘরো বেইজ্জত করাইরা, বারো বেইজ্জত করাইরা। তুমার খেয়ালো কিতা, কিতা করতায় অখানতা কইলাও। যুদি না নি ইতা খাইছলত তুমি ছাড়ো না, আমি আতর আলী মামুরে কইছি, বুঝছো? আমি সুজা ঢাকাত যাইমু গিয়া, আমি আর পারতাম না। ও টেন্ডা কপালি ফুড়ি রে, কিতার লাগি আনতাম, আমার ফুয়ার লাগি আইনা, আমার ই গজবটা আমি আনতাম। দুষ তাইর অই গেছে। দুষ তো তুমার, দুষ তো তুমার, তুমার খাইছলত বালা নায়। তুমার অউ খাইছলতর লাগি না নি, আমি ডাইরেক্ট তাইরে লইয়া ঢাকাত যাইমু, শেষ। না রে পুত, তুমি ঢাকাত যাইও না। আব্বায় তুমারে ঢাকাত নায়, সিলেট শহর হকল খানো আমি ভিক্ষা করি তুমারে খাবাইমু, তুমি যাইও না, ও পুত। ইয়া মালিক, ছি, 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 ছি। অতা খাইছলত বাদ দেও না কেনে। নিচ থাকি না নি বা চউখখানতা উপরেদি তুলো। তুমি ভিক্ষা করাও লাগতো নায়, তুমি মানষর বাড়ি থাকি আনি কাঠল চুরি করা লাগতো না, আম চুরি করা লাগতো না, লেচু চুরি করা লাগতো না, বুঝছো নি? আমি অখন তুমার ফুয়া, আমি তুমারে খাবাইরাম নি, অখানতা তুমি আমারে কওছাইন, খাবাইরাম না নি? খাবাইরাম। তাইলে ইতা কেনে বাদ দেও না? খাইছলত বাদ দিবা কিলান? ইতা তো পুরানা খাইছলত। হুনো, আমি আর পারছি না। আমি আমার বাপরে ফোন দিমু, কইমু আমি ইনো আর পারছি না, ইনো থাকতাম না, আমারে আইয়া নেও। সুজা হিসাব। ওই, ওই, যাওগি গো মাই, কয়েকদিন থাকি উঠে আইবায় রে। হুনো রে বউ, আমি কয়েকদিনর লাগি যাইরাম না। আমি আমার বাপর বাড়ি যাইরাম, একবারে যাইরাম। আমি ই সংসারো থাকতাম না। এ বেটা, ও কিতা কয়? হাছা কথা তো কইছি। আর কিতা করতা? ফুয়ার বউ দিয়া আর কিতা করতা সে? তাই বেটিরও মান ইজ্জত বাঁচের না। আমারে তো করে সকাইত মুড়ো গাইগার হত করি ফালাইছো, বুঝছো? তুমি ওটা বাদ দেও, নাইলে আমারে করবো শুনা, আমার ইতা আর বালা লাগে না, আমার জানে আর জানে না। এই, আমি একটা জিনিস বুঝলাম না, বেটা যেছাতা করউক, তুই বাপর বাড়ি কেনে যাইতে গি গো বান্দি? তুই কোন কারণে যাইতে গি, হ্যাঁ? কিতার লাগি যাইতে গি তুই? এই, হ্যাঁ? তেনাই ফুয়া, মনাই, ঠিক আছে, তুই ঠিক, ঠিক। বাপর বেটা গাছে গুটা। হায়রে, হায়রে, অত কষ্ট করি মারলাম। 300 গ্রাম অইবো। ও বেটা, ও আব্বা, খাইয়া যা রে বাবু। ইগু আদা কেজি। এরে, হুনরে নি? ও বাপ, ও ভাই, আয় রে বাবা। আয় রে ডাকাতি। এরে, ও মনাই, মনাই রে। আচ্ছা রে গো মাই, বুঝরাম। বেটা তো আর কয়দিন বাঁচবো রে গো মাই। সাতাইলিলে আর কিতা ওর বাঙ্গাজ বাঙ্গাজ করে থাকি যাও। অয়, অয়, একটু কষ্ট অইলেও থাকি যাও রে গো মাই। বাবায় একদিন সময় করি এমনু আইমুনে, তুমি চিন্তা করিও না। আচ্ছা, আচ্ছা গো মাই, ওয়ালাইকুম সালাম। আচ্ছা। কার লগে মাতো, ফুড়ি নি? অয়, ফুড়ির লগে মাতলাম। কিতা অইছে? তাইর হউরে বেশি সাতাইলা। সাতাইবো না নি? তুমারে না আমি কইলাম, ই বেটা চুরির খাইছলত জীবনেও ছাড়তো নায়। ফুড়ি যখন বিয়া দিলাইছি, অখন কিলান কইমু ফুড়িরে জামাইর ঘর ছাড়িয়া আইতো। এরলাগি তো কইছি আঙ্গাজ বাঙ্গাজ করি কুনু সুরত থাকি যাউক। বুড়া তো আর কয়দিন, মরি যাইবো। মরি গেলে তো আমার ফুড়ি কুতা শান্তি অইযিবো। তুমিও গো সোনা, মুখো কিচ্ছু আটকে না। অলক্ষী মাত ফটফটাইয়া মাতিলাও। কিতা আর কইতাম, বুড়ায় আমার ফুড়ি গুতারে বেশি সাতাইলার, এরলাগি তো কইরাম। যে সময় ফুড়ির বিয়ার মাত আয়, হউ সময় তুমারে আমি কইছলাম, একটু যাচাই বাছাই করো। তুমি যাচাই বাছাই না করিয়া অউ আতর আলির কথায় ফুড়ি গুতা দিলাইলায়। আর কিতা যাচাই বাছাই করতাম? হে বেটা অইলো আমার লাগা গাঁওর বেটা। আমি মনো করলাম যে বুড়ো অইয়া হারলে ইতা খাইছলত ছাড়ি দিবো, ছাড়লো না। অখন কিতা করমু? ফুড়িরে কইছি আঙ্গাজ বাঙ্গাজ করি থাকি যাইতো। অখন এক কাম করো, আমার ফুয়া কই? ও তো বাদি বারইয়া গেছে। ও বারইয়া গেছে নি? জানি না। আউগে কুন বেড়া লাগাইয়া আইবো আমার লাগি লইয়া। আল্লায়উ জানো। আও, ঘরো যাই। আর কুনটা ভালা লাগে? আব্দুল ভাই মাতলেও দুধ, না মাতলেও দুধ। ভাগ্য সোনা, সোনা রে সোনা। মাতলে কইবা, "ও তো মাত মাতে কেনে, আমি বকরি নি, বকরি লাখান বে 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 করি।" না মাতলে কইবা, "এই ফুয়াগু দুন্দা দুন্দা লাখান।" কলে বই থাকবে। কুন মুখে গিয়া মরতাম? কুন মুখে? আমি বাইর চাইতাম কেনে? কিতার লাগি চাইতাম? মাততেও ভালা লাগে না, না মাততেও ভালা লাগে না। কুন মুখে গিয়া মরতাম? যে কইছিল মতই মিয়া বিয়াটা করতা, আর বেনালে মরতা, আর লেচু খাইয়া কাটাইরা দিনের দিন। আইরে কপাল রে। আব্দুল ভাইর জীবনে মাততা না, মুখো তেলা মরবো। এ আব্দুল, এই, এই, কিতা একলা একলা বকিয়া বকিয়া যাস? হ্যাঁ? ও আফজল সরকার, মাতো কুনতা? এ? ওই, এই বুবা, মাততে কুনতা? না রে ভাই, শুনা, আমি মাততাম উঠতাম না। আফজল মিয়ার মুখ অখন থাকি তেলা। মাতলেও দোষ, না মাতলেও দোষ। আমি আর মাততাম না। এই কিতা হচ্ছে? আমার লাখান কিতা মনো কষ্ট লইয়া ঘুরে নি রে আফজল? ও কথা তুমি কইলায় নি। আফজল মিয়ার মনর ভিতরে নানি যত দুঃখ, দুঃখর কুনু শেষ নাই। মাইজরে যদি আমি মাতাই নানি, প্রশ্ন করি, কইবা, "ও তো মাত মাতে কেনে, ও তো বকরি কেনে, ও তো প্রশ্ন কেনে, বকরি লাখান বেকর বেকর করি কেনে।" বাবারে কুনতা মাতাইলে, বাবারে কুনতা মাতইন না। আমি কুন মুখে গিয়া মরতাম, তুমি কও চাইন। ও, বুঝছি তো, আফজল সরকার, তুমি তারারে বেশি সাতাইলাও, বুঝছো? আমার যেলা আমার বউয়ে সাতায়, same to same. না রে সোনা, মাই গো সোনার মাই, আমি তুমার বউর লাখান না রে সোনা। আমি হুনছি রে সোনা, তুমার বউয়ে নানি কাপড় যেলা কচইন নানি, অলা তুমার বুলে চেচইন নানি, আমি অলা না রে সোনা। দূর, দূর, দূর। কে কইছে তোরে ই কথা? আমার বউয়ে আগে এক সময় করতো আমার লগে ইতা শয়তানি, বুঝছো নি? এখন আর ইতা করে না, এখন যে সুন্দর মায়া করে। ওই যে, আওয়ার সময় কয়, "ভাত না খাইয়া তুমি যাইতায় পারতায় নায়।" লাস্টের ফিনিশিং টাইমে দুধ কলা দি মুখো তুলিয়া ভাত খাওয়াইয়া দিছে। মুখো তুলিয়া ভাত খাওয়াইছে, মুখো তুলিয়া কে করছে? দূর, দূর। খালি মামুজি কইয়াও টেঙ্গো পড়ি যান। কি একটা বেজালর মাঝে পড়লাম রে। মামুজি! কিতা বে? মামুজি, আন্ডারে বাঁচাও। দেখো যেন বাঘর ভয় অনো উড়াইতো হয়। না, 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 এই ছাড়ো বে। বাঁচাও। ইয়া আল্লাহ, ছাড়ো বে, আমারে ফালাই দিবা। ছাড়রাম রে মামুজি, কিতা, কিতা ঘটনা কিতা? কঠিনর মাঝে কঠিন অইলো গিয়া। আমি মাইজিরে মাত্র এগু প্রশ্ন করছিলাম। কইছি, "মাইজি গো মাইজি, ওই যে দেখরে গাছ, গাছর মাঝে পাতায় না ধরিয়া পানি ধরলো না কেনে?" মাইজি আমারে উঠা বিয়াক্কলর ঘরর বিয়াক্কল, গাছর মাঝে পাতায় না ধরিয়া পানি ধরবো কিলা? এই, তোর ওগাল দেখি চাই। এই দেখো। ঠিক আছে। ওগাল দেখি চাই। ওয়া! কেনে? দেখলাম ই মাত কইতে ইচ্ছে। এই গাছর মাঝে পানি ধরে কিলা পাতা ধরা ছাড়া? ওই তো মাইজিও তো ওখান কইন বা, গাছর মাঝে পাতা না ধরে পানি ধরে কিলা? আমি ওখান কইলাম। পানি ধরে না দেখি তোর ওগাল। তো। আবার এক কথা কর, আবার এক কথা কর। হায় রে হায়, আমি আমার জান্ডু মুন্ডু মামুরে খাড়া করলাম আমার মনের দুঃখ কষ্টর কথা কওয়ার লাগি, আর হে লাগি গেল তার বেআক্কলি কথা কওয়ার। ও ভাই, আচ্ছা, তার খান হুনছি, অখন তুমার খান কিতা কও চাই? আমার দুঃখের ঘটনা অইলো রে বাবা মামুজি, হুনো। কও। আমি বিয়া করতাম নায়, বিয়া করতাম নায়, বাবা জীবিত থাকতে না করছি। এরপরেও বিয়া করিলিছি, রাজি অই গেছি। দেখো, বিয়া করাইয়া দিছো তুমি। কি শান্ত, সুন্দর, সুফল্লা একটা পুরুষ আছলা। বিয়ার পরে বউর আতের মাইর খাইতে খাইতে আমি অই গেলাম অউ, আগে আছলাম অউ। কিতা বে? কিতা অইছে? এই, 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 কিতা অইছে? কিতা অইছে বে? ইলা বেআক্কলর লাখান হাসো। কইরাম, কইরাম, কইরাম। বেআক্কলি গেল না তার খাইছে। আচ্ছা, হাসবে নে বাদ দে, আগে কই। কইরাম। একটু আগে আমারে কইলো না নি? আমি কইলাম, "তুমারে তুমার কারি বউয়ে কাপড় যেলা কষে, অলা তুমারে ছেছে।" আমার গেছে অধিকার গেছে। অখন কেনে কয়? আচ্ছা, বাদ দিলা, শরমে কইছে না বেলা। হুনো মিয়া। মিয়া না, বাগনা। ও বাগনা। বাগনা কুটুম, কিচ্ছু কওয়াও যার না, শোয়াও যার না। বড় কষ্ট করি তুমারে বিয়া করাইছলাম, তুমার বাপর গেছে অনুরোধ মুনুরোধ করিয়া। ও তুমার যে খাইছলত চলাফিরা আছিল, তুমারে সাবুত করতে অইলে অলান কাড়ি এটা লাগবো, নাইলে অর না। অউ আনিয়া দিছলাম। এখন তো তুমার বাইশে বুঝলাম যে তুমারে সাবুত করতো পারে না। আচ্ছা, যাই হোক, ই ব্যাপারে আমি তুমার বাপর লগে মাতিয়া দেখমু নে, আর তুমার বাড়িত একবার যাইমু নে। তান বাপ ভাই দেখো, 6 বছর আগে মরছইন। ওই, ইখান তো, ওই দেখো বা, দেখো বা, হাল্লা। আচ্ছা, আমি তুমার বাড়িত যাইমু নে। বাগনা, তুমার বাড়িত যাইমু নে, মামু। একটা কথা কই, জান নে, মামু, তুমার বউর লগে মাতমু নে আমি বাকিখান। যাওগি তুমি অখন। দেখো, বাকিখান মাততো মামু, আমি মাতমু নে। জান নে, মামু। আর তুমার মাথা গরম করবা, যাও। তুমার লগে পুরানা দুশমনি আছিল নি বা? আমার না, না, দুশমনি না, দুশমনি না, যাও, যাও। ওটা সমাধান দিয়া দেও। হ্যাঁ। আসিস না, না করলাম, দিমু না। এই বেটা, ওই। ও ভাই, হ্যাঁ, কিতা? কই যাইতে আছলে? আরে না। তুমারে না যাও। বাগনা, তুমার বাড়িত আমি আইমু বিয়া। আইও, আইও। ও ভাই, যাগি রে বা, কই যাইতে আছলে যা। যাইতাম আছলাম কই বা, গুছা করি আইছি ঘর থাকি। একটা প্রশ্নর উত্তর দেইন না। কিতা? ও, আচ্ছা, তুমি আমার একটা প্রশ্নর উত্তর দেও চাই। কিতা? ওই তো আটলাম নে, নে। মানষে আটে, আটে কেনে মানষে? হায় রে, বেআক্কলি, মানষে আটে কুনানো যাওয়ার লাগি। না, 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 না। বিষয় ইখান না, মানষে না আটে না, ওলা উড়িয়া যাইতে পারে না নি। ও যে জুতা না নি, ইগু জুতা পাওর তলে কেনে? ইগু মানষে তো ওলা আট দিন না নি, ওলা লইয়া আটতে পারে না নি। এই গেলে নি ভাই? না, যাইতাম, যাইতাম। ও বে মামু। ওই জন্য গাছ, ইটা মাটির তলে কেনে? দেখি তোর গাছ। ওই তো আছে। ওয়া! দেখি তোর গাছ। না, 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 না। গেলে নি? গেলে নি? এই গুলো ওলা শূন্য ধরলে কি তো? যা, যাইতাম বা। বেআক্কলর পাল্লাত পড়ছি, কুলে জি ভাই যাই খালি বেআক্কল আইও মামুর বাহ ধরিয়া। লটকি রইলা খালি সমাধান করিয়া দিতে, মামু পুরো ট্যাক্স হইলা। না, শান্তি নাই, আব্দুল মার শান্তি নাই। আস্তা গার মাঝে গুটায় আমার উত্তর দিব, তো দুঃখ আছিল না। আসলে তারার উত্তর কুনু জানাও নাই। তবে আমি এমন আজব আজব প্রশ্ন করি, প্রশ্নের কুনু উত্তর নাই। না, আজকে অন্য টাইম করে দিতে পারলে কি না? কাজ করতে বান্দর লাগা লটকি দিন। লটকি দিন। লটকি দিন মনে। আনুট। আমার বুঝ। গোসা, গোসা। এ বেটা, এই। এ, কি করবে রে? কি করবে? না, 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 না। ভাই, ভাই, না, মানে, গাঁও চক্কর দিয়া আইয়া গাছো উঠি গেলে যে গাছে ভাঙ্গিয়া পড়বে, কেন খেয়াল আছে নি? এই যে মানুষ করে না, তো কে গাছো থাকলে কিতা অয় বাবা? আমার উত্তর কেন দেওয়া যায়? লাম, নিচে লাম। কেনে? লাম দরকার আছে, নিচে লাম। পাইতাম না, কো। ওকে, বাইরে যাও। না, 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 না। লাম, লাম, নিচে লাম। লাম, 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 লাম। আচ্ছা বাবা, আমার একটা প্রশ্ন উত্তর দেও চাই। আমারে না মারিয়া না, মাইজরে মারো না, খালি দুমছে। এ বেটা, এই, তোর উল্টা পাল্টা মাত কুনিন বন্ধ কর। অনেক কাম কর, বাবার লগে চল, আমার ফুড়ি বেড়া যাওয়া লাগবো। বাবা, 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 কি? ও, ও, বাবা, তুমি? না, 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 বাবার লগে আমি যাইতাম না। বাবার লগে মাইজরে লইয়া যাও। দূর বেটা, আমি অখন দামান্দর বাড়ি যাইতাম নায়। তুই যাইগি তোর বাপর লগে। দামান্দর বাড়ি একজন অখন যাইতা, ফুড়ির বাড়ি একজন। আচ্ছা বাবা, তুমি আমার একটা প্রশ্নর উত্তর দেও চাই। মাইজে কয় যাইতা না দামান্দর বাড়ি? তুমি কও যাইতায় ফুড়ির বাড়ি। আসলে যাইতায় কুনানো? আরে বাবা, ফুড়ির বাড়ি আর দামান্দর বাড়ি এক কথাউ। অখন চল বাবার লগে, আমার ফুড়ি গুতায় ফোন দিছে, যাওয়া লাগবো। তাই অশান্তির মাঝে আছে, আমার লক্ষ্য নাই। তোমার ফুড়ি অশান্তি করে? ও, গরমে লাগি মনে অশান্তি করে। না, ডাক্তার লইয়া যায় না কেনে, তাই জামাইয়ে? বেশি মাতিস না, চুপ থাক। আর আমার ফুড়ির বাড়ি গিয়া কুনু মাত মাততে পারতে না। আমার লগে চল, আট। এটা জানি। অইছে আর। এরে, হুনো না, খাড়াও না রে। কথা কইলে হুনো না রে। যেহেতু যাইতায় গি তুমি, ঠিক আছে, যাইবায় গি রে। আতর আলী মামুও আইরা, দেখি তাইন তাইন কিতা কইন। ইবাদি হুনছি তুমার আব্বাও আইরা, তুমার ভাই আফজলও আর। অয়, অয়। আমি তো ফোন দি কইছি তারা আইতা। অতার লাগি আইরা, আমার নেওয়াত আইরা। আউক্কা তারা। তুমি যে আমার বাপর দুষে যে সংসার ছাড়িয়া যাইতায় গি, ইটা একটা কথা অইলো, কও চাই? তুমি বুঝবায় কিতা, হি? ঘরো তো আমি শান্তি মতে থাকতাম পারি না, সারাটা দিন খালি বিচার আর বিচার, বিচার আর বিচার, আমার বালা লাগের না। আর হুনো, আমি নানি চুরির জিনিস খাইয়া বড় অইছি না। ও বেটা মনাই, হুনরে নি বেটিয়ে কিতা কইরা? তোর সামনে যে আমারে চুর উর কইরা, আমি কিতা চুরি করি নি গো? বাবা রে বা, তুমি চুর না সাউদ ইগু বাদে দেখা যাইবো নে। ওগো, তুমি ব্যাগ নিয়া তো করো। ব্যাগ নিয়া করো তো, তারা আউক, এর বাদে মাত কথা অউক, এর বাদে গেলে যাইবা নে। হুনো, আমি আগে রেডি অইয়া বই থাকছি, তারা আইবো, আমি যাইমু গি। উফ, তার মানে। ও বেটা মনাই, আমার তো চুরির অভ্যাস নাই, আমার আতাআতি কিছু অভ্যাস, এর কারণে কিতা বেটি যাইতা গি নি? ওরে বা হুনো, তাই যাইবো কি না রইবো, ইখান আমি বুঝবো নে। তাইর বাপ আইরা, ভাই আইরা, দেখি তারা কিতা কইন না কইন। এর মাঝে মামুজি আইরা, আতর আলী মামুজি আইরা, বুঝছো? তুমি কুনু জাত মাত মাতো না। আমি যাইছি। ও গো, আইছি। আমি যাইতাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম তারা আসসালাম। আইছইন, ঠান্ডা পানি দেও, চা নাস্তা করউক, এর বাদে মাত কথা মাতউক, এর বাদে গেলে যাইবা নে, না গেলে রইবা নে। না, না, আমি তারারে ইনো খবর দিয়া আনছি রইবার লাগি নি, রইতে অইতা নায়। তারা আইছইন আমারে নিবার লাগি। আর আমার বাপ ভাইরে কিতা চুরির জিনিস খাওয়াইতাম নি? আইজ আমারে একটা প্রশ্নর উত্তর দেউক্কা চাই। ওই যেন চুরির জিনিস, চুরির জিনিস কিতা খাইন নি? ওই, ওই, চুরির জিনিস খাইতায়, খাইলে ভিটামিন অইবো, খাইতায় নি তুমি? ভিটামিন অয় নি, তে আমি খাইমু বে বেটা। হেই, তোরে নু কইলাম মাততে না। মুখ স্টপ কর, স্টপ। যেহেতু আপনারা আইছইন, বুঝছইন নি? আউক্কা ঠান্ডা মাথায়, মাথা গরম করইন না জানু, গরমর মাঝে যদি মাথা গরম করইন, তাইলে আরো তিন ঝামেলা লাগবো। ঠান্ডা মাথায় আউক্কা, চা নাস্তা করউক্কা, এর বাদে মাত কথা মাতউক্কা, এর বাদে যে সমাধান অবার অইবো নে। আমার আতর আলী মামু আইরা, তানরে আমি খবর করছি। ইয়াল্লা, আইতাম কিতা, আমি তো আইছি। ভাইগনা, তুমি ফোন দিছো জরুরি কিতা বা? ভাইসাব, কিতা ঘটনা? তুমার বাড়ি কিতা হুলস্থুল লাগলো? খালি আমি মামু ইয়া টেক্সি রে বা, খালি ফোন, কিতা ভাইগনা, কিতা ঘটনা কও? মামুজি। কিতা? আমার হউরও আইছইন, আইও ভিতরে বইয়া মাতমু। সালাম আলাইকুম। ভিতরে বইয়া মাতমু। আছইন নি বালা? ও, বালা। চা নাস্তা খাইছইন নি? ও, ভিতরে বইয়া মাতমু। না, ভিতরে না, ভিতরে না, গরমর দিন। মাতিলাও, মাতিলাও, আমি আবার যাওয়া লাগবো আরো দুই জায়গা। ইখানো মাততাম আর কিতা মামুজি, কথা অইলো গিয়া, আপনারা সবেউ জানইন আমার বাপ মুরব্বি মানুষ, বুঝছইন নি? তান এক বাদে খাইছলত। তান আতাআতির কিছু দোষ আছে। আচ্ছা দুলাভাই, আমার একটা প্রশ্নর উত্তর দেও চাইন, ও আতাআতিটা কিতা? অত পাকনামি করিস না বেটা, মুখ বন্ধ কর। কেউ আমার প্রশ্নর উত্তর দেয় না। অখন অইছে কি, আমার বাপে এক দোষ করছইন বিধায় আমার বউ কিতা তাই সংসার ছাড়িয়া যাইতো গি? মামু, অখানতা তুমি কও চাই। দুষ তো করছইন আমার বাপে, আমি তো আর করছি না। মুরব্বি মানুষ, আমি তো আর বাপরে কুনু কিছু করতাম পারতাম নায়। যেহেতু আমার বাপে দুষ করছইন, আমার বাপরে বুঝাই দিরাম, ওরে ইতা বাদ দেও, ইতা করিও না, ইতা ঠিক নায়। বাপে একদিন, দুই দিন, তিন দিন, চাইর দিন, পাঁচ নম্বর দিন তো বুঝ মানবা, এর লাগি ইতা বউ যাইতো গি? না, না, ভাইগনা, ঠিক আছে, তুমি যেখান কইছো মামুয়ে হুনছি বালা করি। আচ্ছা গো ভাগনি, অখান আমারে একটা উত্তর দেও চাই। দুষ কিবা তুমার হউরে করছইন, এর লাগি তুমি বাড়ি থইয়া যাইতায় গি নি বাপর বাড়ি? আমার কথা অইলো গি অখান, মুরব্বি মানুষ, বিচারার কয়দিন বাঁচবা, তাইর সংসার সুন্দরও চলবো, আঙ্গাজ করি থাকি যাত না কেনে গো মাই? আব্বা, তুমি বুঝরায় না, বাড়িত নানি টিকা যায় না, খালি বিচার আর বিচার, বিচার আর বিচার। আমি আর কত আঙ্গাজ করতাম? আমি ইতা জানি না, তুমি আমারে বাড়িত লইয়া যাইবায় গি, শেষ কথা আমার। না, না, ভাগনির কথা তো ফালাইবার নায়, ঠিক আছে। এক বাড়ির ভিতরে যদি সকালে, বিকালে, মাদানে, রাইত যদি বিচার আচার করা লাগে, ই ডেইলি ডেইলি বিচার করলে কার বালা লাগে, হে? ইতা কিতা? আচ্ছা, ভাইসাব, তুমার ডিসিশন কিতা? তুমার অখন উদ্দেশ্য কিতা? অখান কও চাই আমারে। তানর উদ্দেশ্য আর ডিসিশন কিতা? আমি ডিসিশন লইলিছি, আমি বাপর বাড়ি যাইতাম গি। মুখখান বন্ধ কর চাইন, মুখখান বন্ধ কর। ও বা, তুমি কও চাইন, তুমি ঠিক অইবায়? নাই তাই যাইতো গি? কিতা করতায় তুমি কইলাও। তুমার বাপ কুনুদিন ঠিক অইতা না, তুমি আমার কথা হুনো। তুমি কিতা ময় মুরব্বি থাকি বড় অইগেছো না কিতা? হে? ছি, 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 ছি। ইখানো দেখরায় তুমি, তুমার বাপ আছে। ইখানো আমরা গ্রামর বড় মাথা। যে মাথা না গেলে বিচারো উপস্থিতি না অইলে বিচারো সমাধান অয় না। আতর আলী, আমরার মামু, গাঁওর মামুজি, তাইন ইখানো আছইন, তুমি তাইর বাদেও কেনে তুতা অইছে, অইছে, অইছে। উচিত মাত মাতলেও বউ বালা নায়। বাবা, বেজ্জত করাইতা নি আরো না, ঠিক অইছে, অখানতা কইলা আমারে। ও বেটা, বুঝলি? আতর আলী, আমি জীবনে যেতা করছি আর জীবনে করতাম নায়। আমার লাগি দেখরাম আমার ফুয়ার সংসার ভাঙ্গি যিবো। ও ভাই, যাওয়া লাগতো নায়, আমি আর ইতা করতাম নায়। আল্লার রাস্তে মাফ চাইরাম আতর আলী, তোর সামনে কইলাম আমি আর জীবনে ইতা করতাম নায়। ওখানতা অতদিন তোমারে বুঝাই আইছি, ওখানতা যদি দুদিন আগে বুঝিলতায়, তে বিচারো আর আতর আলী আওয়া লাগে না। ওই, ও বিয়াই, বউত তো করছইন, অখন পুরানা কিছু খাইছলত বদলাউক্কা। ও আতর আলীর সামনে কইলাম, আমি ইতা পুরানা খাইছলত বাদ দিলাইলাম। আলহামদুলিল্লাহ, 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 খুশি অইলাম। আচ্ছা, আমার একটা প্রশ্নর উত্তর আজকে হকলে দিয়াউ যাওয়া লাগবো, না দিয়া গেলে অইতো না। কিতা উত্তর? আর কিতা প্রশ্ন? ওই পুরানা খাইছলত কিতা? পুরানা খাইছলত কিতা? বায় দেখাইতো। কিতা? কাম নাই রে বা, কাম নাই রে বা, মেহমান। ও, না, না, মেহমান। না। বিয়াদব, 100 দিন উঠিয়া কইছি বিয়াদবি করতে না। এ বেটি, তুই তোর হউরর গেছে মাফ চা। ওই, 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 ওই। ওখানতা করো রে গো, ওখানতা করো। শত হোক তোমার হউর, হ্যাঁ, তোমার হউর মুরব্বি মানুষ। বুঝে যা। তুমিও হয়তো বুঝিয়া না বুঝিয়া বেয়াদবি করি লাইছো। এরে, ভাইসাব, মাফ করি দিলাম। আব্বা, আমি অনেক ভুল করছি, আপনে আমারে ফুরি হিসাবে মাফ করি দিলাইবা। ওই গো মাই, আমিও মাফ করি দিতাম, আল্লায়ও মাফ করতা। আমি জানি তুমি যে মাতিছো আমার লগে, আমি রাগ করছি না, তুমি মাতছো ভালার লাগি, আমি ভালা অইতাম। আল্লায় ভালা করতা, সুন্দর অইয়া হকল চলতাম। ওই তো ভাইসাবে বুঝি লাইছইন। ও ওলা হকলে মিলিয়া সুন্দর অইয়া যদি একটা পরিবারো থাকো, তে আর গাঁওর মামুজি ইবাড়ি, হিবাড়ি, ইবাড়ি বিচারো যাওয়া লাগে না। নিজর বিচার নিজে করার চেষ্টা করবা। তৃতীয় পক্ষরে ডাকিয়া আনবায় না। তে দেখবায় নে সুখী সংসার অইবো। কিতা কও বা? ওই।